听众朋友，大家好，欢迎来收听金光书场节目。今朝节目时间里，请大家收听由徐云志、王鹰双档弹唱的长篇弹词《三笑》，请听第20回。 王师爷，此番辞官回家，这个我老老心里向气得不得了，要紧搭转去嘛，俚屋里住辣个王舍村，离开龙庭镇不过3里之遥，而且雨水满满个天呀，田岸头浪么跌仔几个跟斗，跌得身浪稀要出。一到屋里向么，俚两个儿子侪是巨人了要得了呀。看见到老娘家转来嘛，说倷啥事体啊，气得来不得了。哎呀，王师爷说覅气煞哩，此番我生病好么，相府里挨了去。说为啥呢？说书房里向个书童啊，蛮厉害，一径捉弄我啊。弄得个老东家么阴干我，这个让这样对我辞官转来。那么两个儿子说，老娘家，倷么就可以蹲辣屋里享福了，做老封君，还要去赔点啥呢？一点说倷勿晓得，红山玉雀个王一道是一道来请我们，我还情面难却。那么说倷下转也去了，作兴红山再要想着倷来请呢。啊，王师爷说，那是我随便拿不起了。搿么是蛮好，请老娘家换衣裳。师爷换衣裳嘛，搿件海青拨俚笃拿起来一脱嘛，出色海青里一篇文章，一个卷子得出来。那么一篇文章嘛，俚笃两位少爷看仔勿懂呀。搿题目嘛32立了，搿个句子嘛啥个人生半世不为妖么，立断脚筋无懊悔。那么问爷子是啥人立断仔脚筋么勿懊悔的呢？王师爷倒笑仔出来，是红山个大儿子做实梗一篇游戏文章。啊，说倷看下去，我一定要杀死了，侪有了海了。啊，看见搿篇文章，大家笑得肚皮也痛。搿篇文章啊，王师爷包好了，也推推下来那个台了，于是包作兴请客嘛，一面浪谈得高兴嘛，说起来红山个大儿子做一篇文章，请到大众看了，看见总归笑。那么实梗说起来嘛，下来了，哎呀，想着各位先生，但医院又要想着哩，像我两个儿子啊，还是哩个个吧。那么备仔不少礼物了，去请个先生来，先生说没空，礼物退回不来。第二道再去请啊，又回头，下来了，晓得先生个气还朆消脱了。那么第三道再去请嘛，王师爷又回头不来，老老倒勿开心，请喉咙先生嘛，请三请，倷三请请不得，那么当然有条路滑头吧。到后来了也要好得嘞，是要等到唐伯虎点秋香，我记得说啥个，点仔秋香，搭秋香到底到苏州鸿山，再到苏州乌独盘乡之后，因唐伯虎女婿，因秋香囡儿又来回龙亭么，晓得，哎呀，那当中王本里吃一个嘎当嘞，写封信拨俚吧。这在我府中华安啊，非是敌人，就是吴门才子唐寅。俚为仔秋香三笑留情呢，到我府里向来做书童。高兴嘛，我认仔女婿了，认仔囡儿哉，请倷来吧。那么王师爷接着个封信嘛，哈哈大笑。原来俚是唐伯虎，俚是个假人，俚服侍我虽然嘛，怎样不肯呢？啊，搿佩服佩服啊！所以官卑下风，医院呢，两个独头个品嘛，但是王师爷个好，两个独头个内在嘛，但是唐伯虎个好，师妹与师哥几不离。当时见唐寅到书院里向，拿辞官条子拨了老老看啊，所以老老搿歇辰光火头浪搿里生个病毒。结果我关照么要关照俚几句闲话。华安，我命你书房不读。 是。 我有几句话儿，关切你牢牢地谨记。 是。 我实梗个欢喜呢，倷个才情实在好不过。请当然叫搿两位公子胸中有约，我赏丫鬟与你都有花烛，快到书房中去吧。 嗯，是，是我忙着外事出去。 老老个做手势里也吃不完个，哎，现在是用人个好处。两篇文章就是唐伯虎带着我，你要看了，要看得了，不要看着，那么你不看。唐伯虎蛮开心，哎，那是升上去的，甚至碰到着了。书房里向两个大头嘛不要紧，先生不拉里个讨厌人气个噻，我望见得他秋香能够碰头。直到书房个唐伯虎小奴脾气哇，大进书房别人一看，先生高子跑出来，啊，啊哈。 有哪里的？ 我说你来着。唐伯虎了不起里头，走过来这阵死要位子里向一坐，书里手里么高叉拿起来。到底你是？ 呀，毛东这讲啥一个，叫你们一样不你叫你道理啊？搿个来是天大了的，你还怎么的？ 慢慢的，你嫂子要来气个我。我有两个头不是好东西，有是有人，无是无人。用得着我，带着文章，我拖到该搭来做。用不着我这，这嫂子要来气个我。 嘿嘿，你呵呵，宝宝你不用呀。 我告你我少这么一绕，你们弟兄二人不听我的话儿，休怪呀，休怪！ 呀，中啊，哎呀，聪明的，天大爷也没有休报，哎。天大气质没有弄你休报的。 你个人啊，他忙忙了。 真个真有。 你休报嘛，我才有啊。你爸爸也有的。俺不是他们嘛。 哎，你个种人嘛，没得有，我们讲起来的，你讲起啥嘛？ 哦。 哎呀，不得，因为你经济小百姓都容易嘛，也出去干事的有，哎呀。 慢慢的，我把这方面老高不考不下。对了，你倒分明白了嘿，你们听了。 你讲呢？ 方才我到里边去禀相爷， 啊。 师爷辞官归家。 对的。 相爷讲从今往后，书房中不听师爷了。 呀，中啊，呀，想我说的，那是从今朝起的希望不听天的。哎呀，中啊，那我真的头面是还别的， 哎呀，倒不像个。哎。梅州怎样的便当？ 别你说的。 相爷命我与你们弟兄二人将就分外。 啊，叫你啊？ 叫你个呀。 我娘东西扑上去，你身上去的呀。 哎，你身上去。 你身上去的呀。 哎。 你身得上没呀？ 当然是句哦，命我升一个全官。 升全官？呀，冲啊，呀，啥么也死跑的。这个有几个人生大半天的。 哎，对呀。 哎，侬这阿哥讲到是第二几天当的喂，那是假的喂。 啊，刚巧送丧。 那是爷爷的想的。 哦，那你说嘛。 我上去这就半天当，这个。 哦，这就丧。唐伯虎啊，不是，哎，哈哈哈哈哈哈。 哎，不对呀，不对呀，哎，你要到你不下呀。 哦，倒罢了。 哎呀呀，这啊，真有一个有心的人。 哎，搿来到底得懂的，真就是个佣人。我哪会得懂呢？以前先生讲些个拨俚笃听个，这童儿有才情可以赶到少爷身上去么，就是叫伴读。伊少爷么同坐同饮，同伴同宿，搿搭一懂。这个唐伯虎搿两个踱头呀，几个先生两样哉。白相辰光让俚笃白相，用功的辰光就要用功哉。一四七么背书，二五八么讲书，三六九么默书，哦哟，花头多个。那么两个踱头倒蛮服帖哩呀，老早么到书房蛮用功读书，下来了倒也得劲，哎，我干得蛮好。一日一日下来，日脚蛮快，到9月24，下来了要动身哉。到啥场化去呢？到本县去做寿。俚本县有个老朋友啊，此人姓汤，叫汤文石。以前呢，同在朝堂，俚是个礼部啊，替洪三顶知己。下来了，替俚蹲了京里向辰光已经齐了一岁。后来大家告老还乡，因为奸臣要害俚笃了，俚笃发慌。洪三推的眼睛不好，告木匠关照，汤文石么告风湿关照。老老实实搭倷大家告老还乡啊，不可以一朝碰头哉。洪三想个办法出来，是我生日，倷超前来一个月。过仔倷个生日呢，转去，倷生日么我来，超前一个月，搭倷齐齐，一年齐两次嘛，再过已经上齐了一岁。这样了，此番汤文石做寿，礼拜要去拜寿，已经啊是在办好，轿子船、火车船、马船、太平大渡船，在水里哈。洪三本底子要拿华安带到本县去，我该着搿种好个童儿有才情，别人说起来，到底洪三买得着搿种好童儿，现在不能带俚去。带仔去两个儿子个学问也光说，别个我书房里向么要去关照两声，今朝下来了大打扮，头上一字相貂，身穿紫罗袍，玉带围腰，粉底朝靴，有一方白玉架子，摆了袍头里向，先到房厅浪向来回头老家小，东西里两位娘娘一道送行。洪三出来么，直到书房门跟首，抬手一声：“啊！”爷冲啊！ 哪里呀？ 爷想不有 哎，大胆去叫。 大胆去叫。 唐伯虎跟在背后。啊，你去， 你去叫叫。 小人跪拜相爷，不，罢了，倒是相爷。 这叫一起去呢。 给我儿子啊，你说我开心是。来了，到书房里坐定，大郎儿郎。 是个爹爹。 是个爹。弟兄二人在书房可用功？ 哎呀，爹爹，你去用功的。 哎，大道说，孙子不道是你倒用功。两来胸中有欲。 对哟，也别不积极。 谁要么应酬生活，门里头总归个两声。那么大家来掂掂这个斤两啊，大郎家，为母有个上联，命你对过下联。哦，请爹赏上联哦，爹你个容易点个上联。明白了，说是你三手要天哟，我听你一切要包荒呀，搿种客气派的，这用不着的呀。那个说出来你懂也勿懂，拿啥个做上联呢？老老自家坐了那么望出去书房个天井，书房天井里向一堵栀子花墙，墙头蛮矮，外势就是花园了。花园里个假山堆得蛮高，山么是假个了，一只小个鹿，一只真个鹿，一笃一笃浪走过去。就拿搿个来做上联，开了，看啊，假山真鹿走，用相。假山真鹿走呀，啊，假山呀，真个鹿走。啊，假山真个鹿浪走，倷只头名鹿，只别生鹿，倷儿当不对是嘛的，好些辰光是只死脱鹿。 叶冲啊，你个道理，你去问倷做啥？哎，搿种状元这个容易么便当，像这个假山真鹿走，哎，这一想一想， 我懂了哟，啊，告诉他，咱家说这些个，啊，你上联当中有真嘛，我话里得假；你上联有假嘛，我话里得为你真。哎，告诉你假山真鹿走，假了真在不里拿得起，要就错开了。那么你假了真嘛，我得说我戳戳你个眉头得死了啊！你说叫啥嘞？你得是，你得个，啊，西边活人开，放个屁，我么死人活出来，哦哟，那是死人会得活出来，搞得我哎，童儿对上来。 是。唐伯虎对大踱头看看，勿知哪能拨伊想出来。搿种话里么便当啥了？老老拿眼睛门前个物事出上联，我今朝拿眼睛门前个物事对回里下联。一看书房天井里向有两缸金鱼，搿金鱼辣浪水里向游来游去，就拿金鱼做仔个下联吧。一人对对。 对上来。 似水为鱼游。 好啊，一样个死了哦，你对得好，是么是死水，我跟你来游啊，对得来得个好。 叶冲啊，哟，对得多狠 啊！ 哦，一样个容易难听的，死死也勿游，死死也勿游。 啊，我那个第二张纸啥啥不理解。哎 呦，我家为这这些年刚刚不去。 哎，你个话里么，我晓得。 死死勿游，哦哟。啊，那边是在哦哟，这个啥死 哦哟。我也是死了我，我也是死了我。到什么死我痛了，我么死我不痛啊。啥？老老为一想还是个阿姨好的，叫你读书书了。儿啊， 是，爹爹。 为父命你吟诗一首。 啊，爹爹，他们一个题目。 哎呦，我要题目，啥个种题目呢？一口没吃的，咱们一口十进制，哎，把八题了。十进制个字头顶浪看见了，不是大炮仗，炮仗从何而来呢？下来了，典当开得多，朝奉侪是徽州人。回家乡，朝奉转去，等到回转来，晓得小东家欢喜，不想炮仗，买点徽炮来送拨了小东家白相相。那么碰着个阿大呢，欢喜拿个大炮仗来供了台上白相个，红了绿了花子头侪有个。阿二呢，欢喜放炮仗，这啊乒乓，那啊噼啪来放一炮，于是不一得了，夜里向到楼浪向炮仗扛好仔了，塞了被头洞里向去放炮仗，吓得娘娘么喊救命啊！那么个大踱头么见这个放炮仗怕个，一径搭个老弟说，买好一个炮仗，拨倷放得八十岁，终于一转么炮仗要讨倷个命。前日子搭么个老弟勿了，那么个阿大实在怕勿过了，拿点炮仗背高路上头去扛了个树头顶了，阿二倒忘记脱个哉，搿些事情拨了老老看见。开了。是。将花炮回的。 等下，严嵩啊，搿样个炮仗阿有倷放上去的？ 哎，我已经搭倷说个，买好个炮仗拨倷放得八十岁，终于一转么炮仗讨倷个命，真叫讨命的，真是个讨命。 这是不是嘛？不知道，不要这个机器哦，我要是不得讨命你的。 讨命。 哦哟，而且做戏么便当啥，讨啥个命啊？啊，炮仗做寂寞。炮仗在娘猫中吹的。 啊。 嘿嘿，姐姐，嘿，姐姐，你既做戏嘛，戏也在。姐姐，你听下去哦。老老一听倷嘴么刁，搿句蛮清爽了海话，一佛生来做春上，哎，春到5寸外势嘛，春做春可以用搿句句子的，蛮好，你打头好，演下去。 是。身处红玉海里家。 搿个一句比仔上头个句还要硬气点，为何啊？身穿红绿海衣裳，他上红个绿个花个，啥？演下去。 是。这是也，守成长。 那又是个句，演下去。 是。身处红玉海里家。 哎，演下去。 是。一万是也守成长，身处红玉海里家。一万是也守成长，身处红玉海里家。 老母把你拉出来，拉来拉去个两场。 这也就是说，娘母真是 白杀这个人。 上星期么也有的对吧？现在不啊？这叫，哎呀。 那对个，要好几次啦，有的。 哎，这叫好几次也在。一家这当亲人去。 老老一听第三句啊，更加好。欲照十丈青云去，终于就要上去放上去，十丈青云去之后啊，哎，到底灵好啊！ 哎呀，这个还是听得来摇头摆尾啊！ 要混在当我中上够用了啊！放屁！演下去。 这些个道理不能再了。再不里不当，现在也没得改。这个，他这一句也好，要叫你儿子去各位，要不你要通亲戚。 要毛关子嘞。 啊，乒乓乒乓嘛，雨啊乒乓。 啊，蛮好一首诗，唱得八十岁。啊，弄个乒乓噼啪雨乒乓。可不现在，我这个几个我补一补。我哎，下面这一句，容儿念上来。 问是，春可赦免不死吧。 好啊，一样一句话，另一句补得好。顷刻神明布四方，啪啦啦啦啦啦，四面侪听见，比这个乒乓噼啪又乒乓啊，来得好。来来，包头中拿一方白玉戒指拿出来，交拨了我，对我说今朝我动身上，到本院去拜寿去。本底子带倷去个，因为啊，倷一去啊，两位少爷学问要荒松个。搿白玉戒指拨倷啥意思呢？少爷有小个差错，倷顶过去，啊，有大个差错记过，等我转来告诉我，我来看俚笃。唐寅拿方白玉戒指接到手里么，对准两个毒杀见到看看，吼，勿对么我要刮。 岳父啊，啊，是啊。那你看要不要有几个人看啊？ 哎呀，刮的哦，不离开，还是去买块豆腐上上。唐寅拿方白玉戒指拿到内书房去放好。到头一听，哦，爷爷出去拜寿哉。是的哦，倷阿是今朝哒哒哒哒动身哒，啊，本院，哎，汤年伯伯去拜寿。哎，是啊。叫倷早点说勿说呀动身。哎，对，来告诉倷啥的？这样，啊，倷早点说什么啊？你妈带的土菜了，送的肉骨头拨倷吃吃了。啊，一时嘛来不及了啊，真交关抱歉，搿种客台用不着吧？哦，叫倷路浪嘛，啊，一切包容为要。嘿，搿个倒有情理哉。明白了。倷嘛，啊，衣裳嘛，多带点出去。哎，说是啊，天时不正啊，啊，忽冷忽热哟。我身体要紧哦。明白了，有句老话，叫出门啊，啊，常带三卷衣。是啊，倷一塌刮子衣裳侪带出去，啊，拿老衣也带出去。哎哟，叫我死了我的呀！啊，放屁！啊，那么叫倷划起船来嘛，叫佣人猜猜哦。挑背浪么当心哦。明白了。说是爹年纪大哉哟，倷覅自以为是，哦，年纪轻了勿灵本，表里都吹了一大天，这种屋里轰隆咚啊，啊，神杀子偷进来毛骨哉，哦哟，吼吼吼吼吼，放屁！ 也从也气泡的。爹爹出去么要讲两声吉言个闲话的哟。伊个独头啊，勿少讲搿种勿吉言个闲话，叫叫，哎呀，哎，叫叫别副年纪闲话么一句，哎，倷覅别勿见跳，吃得闲话个出去，弄得邦邦硬个主耶。 哦哟，放屁！老老立起来要敲俚笃么，两个独头逃到内书房。去修了唐伯虎只床浪向，还有钻了个被头里吊死仔进来了啊！唐寅拿老老一拉，哎，老老哪怕火嘛，叫得后几句我一抽啊，老老就劈开来了。哎呀，我是讲我要拿个童儿功嘛送儿子了。唐寅送个红衫出来，直到茶厅浪向，童儿丫头侪对俚好了，勿要送，人都送相爷，送相爷，送相爷， 送相爷，送相爷，送相爷。 罢了，回来有赏。 有的，有的，有的，有的。 门浪人王进正阳门开一开，送一送，老老出来嘛，唐伯虎送出来呀。华老老关照我啊，倷进去吧。唐寅立了个岸浪向，看个红衫下船，华平是飞大去，搀仔华老老下船，老老到船头浪向，再关照我倷进去吧。唐寅还立了浪看，老老到舱里坐定，关照豪嫂开船，水手们都开船呐！啊，哦，叭叭。擦污水个擦污水，抽漂板个抽漂板，担子拿来的我，嘿，哦，刚才唱唱了不起的，老身有的，是老有气的呀。要是急了，飘吧。乘风翁，即便起风翁。嘿，乘风插篷，红色的本有去八月，13下个都是总归不是个。啥意思呀？拿来了，挖他出去呢？相府里向家家可以送的，礼不动身啊，不个啥事体弄出来，啥个我第二吃到发我观音，对呀，我来了，出去么弄这样桩事体出来，他本有不是好事的，你让的去有心内飞。当人一看，最如今去有了，哈哈哈哈哈哈！那么不碍哉，什么来有气哉？我现在啊，一定又要回进相府。啥事体呢？家家可以送的，能够替秋香再帮一帮头，阿有啥可以还成功的转去吧？唐伯虎回进相府么，看见门浪人王进叫应一声阿叔，认伊阿叔个了。这个王进欢喜得哩不得了，这儿啊，里边去吧。是。结果唐伯虎进来，心里浪想，我搭秋香分别么来得个容易，碰头啊交关难呢，有中门做法，来了，出了府里向啊，大约可以还送的呀。我与秋香是一时容易，一时难。不得陪同个门我身边。谁？为天个为啊，就是难相会。相思一块不能哎，我是非但个与他来相会，相逢覅碰头牛搭前头拨那个送过来冲散呢？但是他总一转呀，不见得总归吃，碰着了总归冲散个。他眼泪一直虚难受，直到书房门跟首一听里向，哎呀呀，台门个里边那哎，一听书房里向是闹得不得了了。闹点啥呢？两个踱头啊，晓得爷走脱个，在内书房出来到外书房，看见当中么一幅画啊，两旁边么两条对挂好了，还七搭八浪还有一幅，还搞是个对联呀。 呀，穷啊！ 哪里呀？ 你看这个羊毛第一副对，哪晓得上头写啥么？ 我这个上联倒念得出来，搞说得出，个下联嘛，我不晓得。 搿倒晓得呢。那么下联嘛，念得出，搞说得出。那么上联倒不晓得。那么你念拨我听听看，上联。 上联，上联叫知来气味松韵草。 叫知来气味松韵草。啥叫说知来？ 啊，知来嘛，啊，大约要一朵知来花了，知来。 知来花。那么啥叫气味呢？ 气味嘛，要么个知来花气味个。 不对的吧？搿知来花嘛香的嘛，不是气味的吧？ 啊，搿年子个知来花不香了，外加会带点气味来。 那么啥叫说松韵草呢？ 松韵草，松韵草嘛，不是当中一个人嘛，姓松。啊，对面么一个韵。啊，里了哇啦哇啦老吵。 那么要从那啥地方呀，哇呀吵呢？ 哎哟，你别上我这，那个松韵嘛，再中意不像个知来花。啊，买得来个知来花，哦，不香了，外加会带点气味嘛，哎呀，吵了，啥那个知来花不香啊，不香啊，老吵。 要真假的呀？哦哟，你看上去有一个点劲。 啊，不，啊，话里说。 有一嘛，叫龙马精神海莫欺。 啊，啥个龙马精神海莫欺？ 龙马嘛，就是一只雄鸡的马。搿只雄鸡的马嘛，不能进城的。 啊，啥了不能进城？ 好，我进仔城嘛，海里向一只马要发气的。叫龙马精神海莫欺。 啊，到底老弟遇到精士弟子的。 哦哟，不对的，不对的，好，要真来说的哈。 当然是了结婚呀。他们一字不通偏讲究，不怕一人做那天王。哎，哪位人啊不怕？唐伯虎踏进书房，到边上位子里向一坐。 是啊，那个。 到啥来的？ 呀，穷啊，哪里呀？你呀，也别急啊。呀，啥么在本你去做，你放半日天， 我是放哦， 现在从咱那不像。 啊，那不行。 哎，真叫半日天嘛，不像的，好不像的。 哪了？ 哎，不像嘛，那我想想不？ 啊。 他呢也怕出去。 记起不来。 你个记侬标记不有的。那么，啊，你有出息。 碰着了 你。也从车中不有，也是很多的。那么，他呢也做忙嘛。 哎呀，么你做我咱们那个眼睛我来补。 对呀，要么你做我也补。 不来。 他就不也。 我上些过来当的。 你记着呢嘛？ 啊，一做事到夜里家做妈妈，拿我眼睛眨巴子，你讲出不能出轨的，啊，不能出书房，我不晓得你溜到楼浪去困觉的，我肚子一夜天分出来。 哎呀，不要，怎么这个？他呢也养活不得，哎呀。 哎呀，么你做老虎了，我来抢白。 嘿，要么你做岳父，那位。 勿来，勿来。 他就不要。 我要上去跟你打。 你上得打？ 啊，搿桌子还是老虎的，我么做老虎，你带么勿来讲了，你倒反而做武松。我既然我白相把你卡杀跑了，我回来了。 对呀，我们要去拿的你别告诉那也呢。 别告诉人，要么你别死人我来。 哎，要么你别死人，那我也跑。 我来。 你自己跑不成，那我也跑。 我来。我也勿来。 他就不要。 啊，上去跟你打。 你哪个是上去打？ 啊，桌子大是叫我别告诉人，拿书房门推下来，我么实梗将去碰了上做死人。你老的哭么大不要去那里了，啊，哭我亲人了还是。哦，你去拿仔一张鱼字纸板包了我头上的，说死不活不我，出风后来我轰咚咚撞起来。我想死人头上的火烧烧。哦，不晓得个头那个烟么，都往我鼻头管里熏进来。我开嘛不能开，我想死人哪好开口？那对门老凄凉去嘛，你不应该去拿这个门闩，让我身上拿死人活出来，找死人活出来，我活人啊，把你当个比死人了，我。 对呀，那我都跟你就不懂哟。 唐伯虎一听到现在，对告死人啊，出息不见得文班，总是武班。你们拿鸡毛掸帚么算枪了，我们门闩算刀了，你们光捅我头，我们说捅那个眼睛。那是这个了毁了，那么我收拾开，这个不高兴。想要回家，我讲还坚持里头个，把他拿起来。公子， 这是 啥？不许有啊。 你想想有个一本正经是天打雷劈的，不是不想呀，想呀，当然想，天打雷嘛，你让呀，别急，天打雷你不一定听有的，你也不晓得。 你们呀，有我是有的呀。 搿么哪不晓得？ 无非琴棋书画。 琴棋书画啊？哎。你说你的爹啊，以为要么你爹就出卡。哎。要说哎，这用不一体的。 不来个。 今日那不要当武警还用不一体的。 啊，棋嘛，象棋嘛，啊，车马炮了，弄不懂。 哎，这么一个判那啥有 有个好啊。 哦，搿是共同的判。 性命不保。 要冲了的。哦，哎呀，真的是，啊，不要的。哎，这都这样，这不一起，这啥个头 名？我做师傅呀，我唱书啊。 真的是有。哎，他，哎呦，有想有不有有的哇。哎。哦，想有不有有也特别崩的。 哎，对呀。 哎，我有有啊，有有啊。 哎，对呀，我是哇，哪有哇哇哇哇哇。啊，啊。唐伯虎一听啥物事啊？大头提起这个画啥开心的啦。上有分画画要特别工，搿些就是内行派头了。还有个大头啊，别样么才不来，画啊画得好。一个人家得有一技之能，就不要紧。哎，问问你到搿个画点啥物事？两位公子画画。 哎， 好啊，大公子，大嫂，你这面画什么？你问我画啥？哎，我就问我。我裁缝师傅喷屎啊！ 啊？ 我， 哦哟，要从么师傅一起的，五个谁他妈大大气的。哇，哦，那个干那个， 哎， 你要从专门有喷么水洗， 哎， 喷么水洗哟哟。 但是，搿子饭实生个喷了没，弄了一道里说不出来的呀。唐伯虎一听，哦，喷么水洗，哈。我个先生沈石田老夫子专画泼墨山水，伊也画泼墨山水，啥人传授呢？哪一位名师传授？哎，这里法是海外啊，说的，沈石田老夫子传授啊。唐伯虎倒蛮相信。这沈石田我个先生，稍微那个什么的学生子，是说了该搭壁角落的，但没想谁不行的，能喊你。二公子， 哎呦呀， 你这面话什么？ 哎呀，那么着啊？哦哟，那么厉害嘞，嘿嘿，哎，对你们欢喜看女人的啊，他欢喜一道道，那么有美女的 啊。哎，画美女不容易，我唐伯虎也画美女，最画美女了。别讲我画个美女呢，我自家晓得，不及90岁，90岁是我师叔，90岁画个美女嘛是好。你哪一位名士是谁？ 哎，你问我个天的。哦哟哟啊，我的天当是可以想得了，哎呀呀。 啊。 嘿嘿，非别人，哎，是我的表弟，苏州家公的唐伯虎舅舅的。 啊，唐伯虎讲我五百年我啥子？那毛病，可是阿头也是毛病嘞。你八位画画了，真的画不离去，那么唐伯虎两道对我，两千道。